엘리베이터 안에서 우리는 왜 갑자기 말이 없어질까요? 어색한 공기, 바닥만 보는 사람들, 괜히 핸드폰을 확인하는 나. 실은 이건 우리 뇌가 사회적 규칙을 자동으로 작동시킨 거래요. 심리학에선 이걸 사회적 거리 조절이라고 해요. 좁은 공간에 낯선 사람과 함께 있을 때 말을 줄이고 눈을 피하는 게 본능적으로 갈등을 회피 반응하는 거래요. 상대방에게 무관심해서가 아니라 서로를 배려하는 모습이었던 거예요. 엘리베이터 속의 잠깐의 침묵. 어쩌면 그건 우리들의 아주 조용한 공존의 방식일지도 몰라요.